สบายดีพี่น้อง กล่าวทักทายสบายดี สวัสดี FC ทุกผู้ทุกคนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้เนาะ มื้อนี้น้องอันว่าสิออกไปนอกพี่น้อง ว่าสิออกไปเอารถไปส่งให้น้อยๆเนาะ เพราะว่าน้อยๆสิฝากรถเมือเวียง รถก็บ่ได้ล้าง มื้อนี้ยามขัวพี่น้อง ยามกับป้าแมง เดี๋ยวสิให้ป้าแมงยามเด้อ เดี๋ยวข้อยสิออกไปนอก ไปดินบุญกับข้าว ไปโลด มื้อแลงโรงพยาบาลมึงสิไป ไผสิเฝ้า ข้อยนี่แหละ ก็สิไปอีกบ่มื้อแลง ข้อยบ่ได้ไปหรอกมื้อแลง คันบ่มีคนเฝ้า เดี๋ยวข้อยสิเฝ้าเอง ใส่ประมาณเท่าใด ใส่เบิ่งเงินกับพี่น้องคัน บ่หมานนะ เดี๋ยวนี้จักเป็นจังได๋ เนาะ แล้วเป็นจังได๋ มื้อวานนี่ก็ยังได้แต่ 500,000 หนึ่งบ่ ได้บ่พอ 3-4 แสน ได้จังว่าบ่หมานบ่ดี ได้ประมาณ 400,000 มั้ง 4-5 แสน ได้บ่หา สิไคกว่าวานนี้อยู่ ป้าแมงมื้อนี้ วานนี้แฮงขี้ร้าย ใส่นี่ก็ได้ บ่ทันได้ถึงฮอดห้า สาม ทันได้ถึงบ่ โอ้ ตาย ยังน้อยก็ บ่ถึงจังได๋ มื้อนี้ได้ส่ำ 5-6 แสน 400,000 ได้ประมาณ 400,000 ปลายเนาะ 400,000 ได้ประมาณ 400,000 กว่าพี่น้องมึง 400,000 แน่ แน่ เบิ่งนัดถ่ายคลิปให้แหน่บัดนี้ 450,000 พุ้น 50 60 ไปพี่น้อง 70 อันนี้ก็เอารถคันนี้เนาะ โอ้ ไปฝากให้น้อยๆ รถเวฟ เพราะว่าน้อยๆเห็นคุยกันกับเขาแล้วเนาะพี่น้อง คุยกับคนที่เขาแล่นเที่ยวหั่นแหละ รถเวียงเขาอยู่นี่แหละพี่น้อง อยู่ทางเขานาคาแม่เนาะ ปั๊มน้ำมัน คุยกันแล้วมั้ง ค่าฝากกะสิประมาณ 600,000 บ่ บ่ฮู้คือกันเนาะพี่น้อง ค่าฝากสิประมาณเท่าใด แต่กะประมาณนี้แหละเนาะ ฝากรถพี่น้อง ไป เดี๋ยวเฮาสิเอาไปฝาก ต้นนี้มันบ่เป็นอีหยัง มันเป็นแบบนี้ แบบมัน ไป ถือมา ไป เดี๋ยวเฮาสิไปส่งแล้วเฮาก็ว่าสิไปหลิ้นบุญเลยพี่น้อง บางนาสิมากับไผ หมู่สิไปเอา โอ้ อ่ะ ถือก็ได้อ่ะ ถือนี่ ว่าสิไปหลิ้นเพราะว่ามื้อนี้บุญพี่น้อง บุญนาด่าน ให้น้องเปาะมาเอาพี่น้อง บางอย่างนี่น้องเปาะชวนไปบุญอยู่ ยินดี พอบ่โทรมา บ่ ของข่อยโทร ของมึงบ่ น้องอันก็บ่ฮู้ว่าค่าฝากประมาณเท่าไหร่เนาะ เดี๋ยวสิไปถามเบิ่ง แม่น้อยน่าจะคุยกับเขาแล้วละมั้ง เฮามีแต่เอารถไปให้เขาฝากเนาะพี่น้อง ไป เดี๋ยวไปพ้อกันอยู่นอกไปแหละพี่น้อง ออกไปก่อน รถน้อยๆ มาพี่น้อง ตอนนี้เฮามาฮอดปั๊มน้ำมันแล้วเนาะ เดี๋ยวเฮาสิเอามาไว้ เขาสิเอาขึ้นเลยบ่ เอาขึ้นตอนนี้นี่บ่ บ่ แม่นรถคันนี้ รถคันแดง คันแดง จ้อย เข้ามา เจ๊น้อย ใส่คันนี้ก็ได้ ว่าแล้วเขาบอก โอ้ ยังเฮิงเติบเลยเนาะ เดี๋ยวหน่อย คันนี้ไปยังเขาเข้ามา คือสิเป็นชั่วโมงพุ้นแหละซะ ไปพี่น้อง เฮากะเอามาฝากไว้นี่แหละ เดี๋ยวนะ ใส่รถข่อยเด้อ ใส่ตู้สบายเลย บ่ได้นอนเลย จ้า เอาอันนี้ไว้ในนี่ เอาไว้ในนี่ก็ได้ เอากุญแจไว้ เขาคือสิเว้ากันแหละมั้ง เพราะว่าน้อยๆบอกว่าขี่ออกมา บ้านนี่แหละ เออ ไว้นี่แหละ จะบอกกันแล้วก็แม่ดี น้อยๆน่าจะเว้าแล้ว เขาคือสิ ไปพี่น้อง เฮาก็สิเอามาจอดไว้เนาะ เพิ่นก็สิเอามาฝากอยู่รถเวียงนี่แหละพี่น้อง อันนี้แต่บ่แม่นคันนี่เนาะ อันนี้มันน่าจะเที่ยวของคนอื่น น่าจะคันแดงอยู่ในมั้ง คันแดงมันสิ อ๋อ คันแดงออกมาสิ มาเก็บอยู่ดิ โอ้ แม่นแหละ บ่ บ่แตก โอ้ เลยบ่ได้ถ่ายคลิปซ้ำเนาะพี่น้อง น่าจะยังเฮิงเนาะ เป็นชั่วโมง 2 ชั่วโมงพุ้นมั้งเนาะ ไป น้องปอมา โอ้โห แกดังอะดิเฮ้ย รถเวียง ไปกินเฮือนไผนี่เฮ้ย สบายดีดิ เพราะว่าไปเฮือนไผ ไปเฮือนหรือเปล่าเนี่ย ไปวัดก่อน เออ สันพาไปวัดเด้อซะ อ๋อ โอ้ย ไปถ่ายคลิปเฮ้ย อ๋อ ไปไป เดี๋ยวเฮาสิไปบุญนาด่านก่อนพี่น้อง อ๋อ มัน ไปกับน้องปอ ไปวัด ไปวัดนั่นแหละ พี่น้อง บ่ ก็ออกมาก็ได้ ออกมาใช่ไหม กูออกมา กูออกมาแล้วก่อนก็ได้ กูอันนั้นก็สิบ่ออกมาบ่เฮ้ย ออกมา กูออก แล้วเราไปวัด เอา อันนี้เลินบ่อนเขาสิอันนี้ได้เนาะ บ่อนเขาสิตั้งลำวงได้นี่พี่น้อง วัดอยู่ไหนพุ้นเนาะ อยู่ลุ่มพุ้นเนาะ ตั้งแยกกันเนาะ อันนี้บ้านนาด่านพี่น้อง แบบนี้แต่ไรเนาะ ส่วนมากของลำวงเขาอีตั้งอยู่วัดนำกันนะ นั่นแหละว่ามันเรื่องลำวงมันงานกัน เคยมาอยู่วังหันกับเขาก็ตั้งอยู่หันแหละพี่น้อง บัดวัดเขาอยู่ไสวะ กูยังลืมแหละ กูบ่เคยมาวัดนาด่านซ้ำนะ วัดเขาอยู่พุ้นพี่น้อง บ่เคยมาจักเทื่อวัดนาด่าน โอ้ เขาคือสิเซาติดดอกไม้เลย โอ้ นี่พี่น้อง เอาวัดครับ จอดดีก็ได้นะเฮ้ย โอ้โห แล้วไปเล่นเตา มาส่งหน้าให้เพิ่นเด้ ได้ว่ามันนี่พี่เตา เล่นเลยเด้ บ่ทันได้เล่น เอามาเล่นเลยเนี่ย ไปเบิ่งเขาเล่น ที่ไปหาวงผู้สาวแท้ปะ ไปที่บ้าน มีแบบแม่ผู้สาวนะแท้ ไป เดี๋ยวพอสิพาย่างเบิ่งบุญจะหน่อยเนาะพี่น้อง มาฮอดแล้ว คือจะว่าอีแม่มาขายของว่ะ เห็นแล้วอยู่บ่ แล้วอยู่บ่นะ ไปพร้อมกันสิ สิไปกินข้าวที่ข้าวหนึ่ง โอ้ สิออกไปคือกัน ไปเด้อ ฮะ พี่น้อง ตอนนี้เฮาก็มา อีแม่เราก็มาขายเนาะ เพราะว่าน้องอันค้างก็เลยบ่ได้มา ขายยำขั่ว ขายยำขั่ว ขายดีบ่ ขายดี เวียงบ่ได้มาบ่ ฮะ เวียงบ่ได้มา ไปขายอยู่ตลาดนัด โอ้ แยกกันขายอีกว้า ขายลูกชิ้น อย่ามา สองสามีแล้วแยกกันขาย มาบ่ บ๊ายบาย นัดกันมา ขายเสร็จ ขายของคือกัน มาหลายดอก ตอนแรก แบบว่ามันแยกกันอยู่เนาะ แยกอยู่ อันนั้น แยกกันอยู่ อยู่บ่อนอันนั้นก็มีคนขาย อยู่บ่อน บ่อนลำบงนะ ส่วนหลายเขาสิมาพี้ เด็กน้อยผู้เฒ่าเนาะ มาเบิ่งลำเรื่อง แต่บ้านก็มาขาย แต่บ้านขายอยู่เบื้องหลัง ตอนหัวค่ำน่ะสิอยู่นี่กว่าเนาะ บ้านขายอยู่ ตอนเดิกเขาสิไปลำบง เป็นจั่งใดมื้อแลงครับ บ่จักคือกัน เป็นตาอยากมาอยู่ ฟิวคอลลาเจนมันๆ รู้สึกว่าบ่ปวดนำบุญเดียวนี่ จักแนวใด คือกัน กูบ่มีหมู่แล้วบ่ปวด กูย้านกูสินอนยามผัวอยู่แหละ ขายดีอยู่บ่ มีผู้ช่วย ขายไส้กรอกพี่น้อง ไปพี่น้อง ประมาณนี้บรรยากาศ ลำเรื่อง ลำเรื่องเพิ่นสิตั้งอยู่นี่พี่น้อง บ่เคยได้ยินชื่อเนาะ คำแท่งคำเคย คำแท่งคำเคยบ่ เคยเห็นแต่เคย บ่ คือว่าเราไปเจออยู่กันอยู่นาทึก เออ อยู่นาทึก เออ เจออยู่ บัดลำบงหั่น ลำบงอีหยัง ลาวเจริญ บ่ว่าวง วงอีหยัง วง ตัวลักรถเก่งๆ ตะกี้วงอีหยัง เออ สิแม่นนี่แหละ วงอีหยังวะ สวัสดีเด้อพี่น้อง สาวตีบกลับมาพี่น้อง ก็สิออกมาหั่น ออกมาฝากรถให้น้อยๆ น้อยๆ ฝากรถเมือเวียง ฝากรถจักร อันนี้ บ่จักคือกัน มันบ่อยู่ก็เลยบ่ได้ถาม ก็ไปจอดไว้ เขากำลังออกมา ไปพี่น้อง เดี๋ยวย่างเล่นจักหน่อยเนาะ ไปหาเล่นอีเตา หาเล่นอีหยัง บ้านเฮาสิ มาตูดพี่น้องเอ้ย ตอนนี้ พากันมาตูด ตูดเพื่อน ย้ำมาดีๆ เฮ้ย ย้ำมานี่ เฮามาตูดเฮือนพี่น้องน้องปอเนาะ เฮือนก็คือเฮือน เฮือน ตูดเป็นตูดได้นี่ น้องไอพี่น้อง ยกดิ ยกดิ เอาตูด ตูด ยก ยก มีคนรู้จักอยู่บ่เนาะ ยกดิ ยก ยก ยกมา เออ เออ แบงค์ ของกินกะมีนี่เนาะพี่น้อง มีก้อยดิบ แล้วก็ต้มเนาะ แล้วก็ที่สำคัญก็คือข้าวปุ้นเนาะพี่น้อง นี่ ยาข้าวปุ้น หมอนี่ก็มาเนาะ มื้อแลงนี่ไปลำบงแน่นอน มื้อแลงกูสินอนยามผัวผู้เดียวกู ไปยามเป็นหมู่กู บ่มาหรอกมื้อแลง ไปพี่น้อง เดี๋ยวเฮาขอตัวกินข้าวก่อนเนาะ พากันมา มันก็สิเสียงดังอยู่นี่ ข้าวก่อนพี่น้อง ตอนนี้เฮามาตั้งแต่กินข้าวปุ้นอยู่เฮือน เฮือนอันนั้นเนาะ เฮือนน้องไอซ์พี่น้อง FC ฮู้จักบ่เนาะ เป็นพี่น้องกันกับน้องเปาะเนาะ น้องเปาะชวนนะ ได้พากันไปนั่งกับทีมงานคราวหนึ่งเนาะ บ่าวคำสิงก็อยู่หั่นแหละพี่น้อง ไป เดี๋ยวเฮาสิมาหลิ้นอีเตาเนาะ มาเลาะเบิ่งว่าวงใดเป็นตาหลิ้นพี่น้อง วงใดมีผู้สาวแน่ แม่อีเตาหั่น คันมีเนาะ แต่คือบ่เห็น มาพี่ วงใดครับ วงใดก็ได้ นี่วงนี้ก็ได้ วงนี้บ่ มันก็เสียงดัง วงใดนี่ นี่นะพี่ อ ได้เห็น ได้เห็น ลงเทื่อละ 10 พัน ว่าเบิดเดียว เอา 5,000 จ้ะ เอาหลายคู่ ก็ค่อยดี เอากำไรประมาณ 100,000 เออ เฮาตั้งกำไรไว้ 100,000 เมือพอเฮา ตัวมันได้หลายอย่างเงี้ย กินปะ นี่นะ ปิ่นลงมือก็ได้ เลยดึงด้วย อันอยู่ฝั่งลาวนี่ เพิ่นอันนี้ได้เนาะพี่น้อง เป็นช่วงเทศกาลงานบุญเนาะ ขอประชาสัมพันธ์อีกทีหนึ่งเด้อ สอง เป็นพี่น้องชาวบ้านนาลานเฮา เออ เข้ามาแล้วเด้อ เรียกคนละเรื่อง อันนี้ สามารถกระดับลงมาเลยก็ได้เลยพี่น้องเด้อ เออ ลง 7 กับ 8 มั้ง ไป มาถ่ายเบิ่งอีกห้องหนึ่ง มา ติดบ่ อยู่ฝั่งลาวนี่เพิ่นจะหลิ้นได้เนาะพี่น้อง ช่วงเทศกาลยามบุญเนาะ ก็จะแบบมีแบบนี้เนาะ มาอีกแล้ว แก้วเทียนจันทดี เพิ่นผู้มีจิตใจที่มาโมทนาไว้ นี่ก็ครอบครัวพ่อนาง 8 เนี่ย 8 แล้วบ่ฮะ 8 แล้ว โอ้ย นางเตียน 10 เว้ย แล้วก็ครอบครัวแม่สุน เออ ไปพี่น้อง ก็สิประมาณนี้แหละ สิเซาเนาะ พี่น้อง เอาถือแบบนี้ เงินก็ 50 เอาลงหก 2,000 เลยฮะ ให้พวกเจ้าอยู่เย็นเป็นสุข อยู่ดีมีแฮง หายพยาธิโรค หกแต้มเนาะ มีอายุวรรณะสุขะพละ ปราศจากโรคภัยทั้งหลายทั้งปวง 28,000 เห็นมันละกูบอก เออ นี่เฮาถือบางอย่างนี่ ได้ 28,000 กีบ อ่ะ ถืกอีกแล้วพี่น้อง ผู้ใดผู้เฒ่า เมืออาบน้ำอาบใน เปลี่ยนเครื่องแล้วลงมาเด้อพี่น้องเด้อ เอาผู้ใดบ่ทันได้เอาต้นเอากัน หางบ้านลงหัวบ้านมากะ เอาลงมาเด้อพี่น้องเด้อ เออ ถืกอีกแล้วบางอย่าง ได้ 30 ประมาณนี้ บ่เมือแล้วมื้อนี้ เออ ต่อ เอาผู้ใดบ่ทันได้อุปโภคโมทนา แสน เอามาต่อยอดต่อกุศล เดี๋ยวไปถามเบิ่งมาสิ ลงมาเด้อพี่น้องเด้อ เดี๋ยวนะ สิดีเนาะ เฮาสิได้หรือเฮาสิปีน มีทั้งลำเรื่องลำวงว่าซั่น โอ้ย พี่น้อง ตอนนี้เฮาก็เดี๋ยวเฮาสิออกเมือเนาะ จักหน่อยสิพากันเมือ บ่มีแนวเฮ็ดแล้วพี่น้อง จักสิเฮ็ดหยังเนาะ ถ้าบ่าวสุกมาก็สิเมือแล้วบัดนี้ ไป สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้ล่ะเด้อพี่น้องเอ้ย ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนเนาะ ที่เข้ามาติดตามรับชมน้องอันจนจบคลิปพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ย่านี่เฮาได้เงิน 20,000 เนาะ ไปดินอีเตา ได้ ยังดีเนาะ ได้กว่าเสียเนาะ ไป พ้อกันใหม่คลิปหน้าพี่น้อง ขอตัวลาไปก่อน ขอกล่าวคำว่าสบายดีเด้อพี่น้อง บาย